哇，𠊎嘴好好甜咧！ 我最愛雨天了。你喜歡雨天還是晴天呢？ 𠊎係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 天空啊，落水啊，落水天真是太好玩了。啊，鞋子都是水。真好玩。天空啊，落水啊。 水鳥啊！ 哈？ 毋好過長咧，緊落水又無好歡喜耶。 著啊。 啊，落水天很好啊，可以玩水。 只有你生日歡喜，落水天，𠊎就做毋得摎阿靚姐去露營咧。 著啊，𠊎也做毋得去走相逐咧啊。 哼哼哼，露營和跑步都不好玩，落水天最好玩了。 亂講亂講，好天正好搞。 啊。 水鳥啊，你當奇怪啊！大家都好好天，只有你好落水天。哼。 對呀，我就是喜歡落水天，怎麼樣？哼！ 𠊎好出日頭。 落水天好玩。 好天好搞。 落水天好玩。 好天好搞。 停！毋好吵了！ 哼！哼，氣死我了！反正天空一直在漏水，最好永遠都不要出太陽。天空啊，落水哦。 𠊎愛死咧！ 𠊎有一隻好辦法。 咕咕咕，世界最偉大个英雄，Super Chicken來了！ 日頭還大還熱，當希望係落水天。 啊，還大水啦！當希望係好天。 雞仔超人， 在這裡停手。最勇敢个雞仔超人，定著會完成佢个任務。送你一隻好天。𠊎好好天。送你一蕊雲。 𠊎好落水天。 啊，哎喲，仰還在該落水啦？哼，拜託，拜託，遽兜出日頭啦！拜託，拜託！ 大姑，你到底有什麼好辦法？ 啊，等下哈，𠊎去拿東西。 哦。 欸，發生麼个事情啊？ 阿靚姐，頭下𠊎兜堵著細鳥仔，細鳥仔講佢好落水天，希望永久都無出日頭。 哈！係講永久都毋出日頭，𠊎等就做毋得去露營咧。 是啊，氣死我了！哼！ 啦啦啦啦啦。 毋使驚，𠊎等來做好天人公啊！ 好天人公啊！ 著著啊，有好天人公个𢯭手，定著當遽會出日頭。 哇，真个啊！ 上頭做啊，遽兜啊！準備手巾、索仔摎乒乓球，用手巾摎乒乓球包起來䌈好，續等在手巾頂高畫日頭笑面。呀！好天人公做好了！ 哇！續等哦！沙丁摎好鐵人公囥在窗門頂，天光日啊，就定著會出日頭了。好鐵人公，好鐵人公，煞兜出日頭啦！ 好鐵人公啊，好鐵人公啊，煞兜出日頭啦！ 好啦，𫣆俚先去搞，等下就會烏雲天，天光日就會出日頭啦！ 耶！還讚哦，還讚哦，出日頭咧！ 哼，什麼好鐵人公啊？哼，看我的！嘿嘿。嘿嘿，嘿，嘿，落水鐵人公啊，落水鐵人公啊，煞兜落水啦！ 咕咕咕世界最偉大个英雄，Super Chicken來了！ 日頭還大還熱，當希望係落水天。 啊，還大水啊！當希望係好天。 該个超人煞兜來𢯭手。 該个超人來了，看𠊎啊！𠊎無愛落水天。 𠊎無愛好天。 𠊎無愛好天。 𠊎無愛落水天。𠊎無愛響雷公。 啊！出日頭啦，出日頭啦！好鐵人公萬歲！啊，你們看。 哈，這個落水鐵人公啊，一定是小鳥掛的啦。 哎喲，毋過，𫣆俚有三隻好鐵人公啊，落水鐵人公啊係一隻，當然係𫣆俚贏啦。 韓靚姐，𫣆俚摎布篷拿出去外背搞好無？ 好啊！ 哈哈哈！好天真的太棒了，可以露營囉！ 欸，遽兜遽兜，大家共下落來搞啦！ 哇，好棒哦！ 噓，你兜有聽著麼个聲無啊？ 係超人个落水个聲啊！ 毋會吼，又落水了啊！ 啊，看一下啦。無落水啊！哈！死掉啊！ 鏘啊！鏘啊！ 哎喲，死掉啊！你真的很過分呢！ 著啊，明明就係好天个，你還愛裝到落水天，當得人惱欸。 啊，我就是喜歡落水天啊！ 你你你！ 啊！死掉啊！你正經當好落水天嘿？恁樣好咧，你先陪𠊎兜搞好天个遊戲，等到落水天个時節，𠊎兜再過陪你搞落水天个遊戲，好無啊？ 啊，你們真的會跟我一起玩落水天的遊戲嗎？ 會。 啊，好啦，那我先陪你們玩好天的遊戲好了。 好天也好， 落水天也好，大家一起玩最棒了！ 加油，老麥公！ 這下為大家報告這禮拜个天時預測。禮拜一係落雨天，禮拜二落雨天，禮拜三係烏陰天，禮拜四係落雨天，禮拜五會出日頭係好天。最近天時狀況較毋穩定，出去外背係落雨，愛記得帶遮仔水衣哦。 哇，雨蓉阿姊，雨蓉阿姊，你還巧哦，你會報氣象哦！係啊，只要每一個人多加練習，每一個人都做得報氣象哦。 哇，看樣當好搞，𠊎做得試看仔無？ 好啊。 禮拜一，好天；禮拜二，落水天；禮拜三，烏陰天；禮拜四，落水天；禮拜五，落水天。仰般？𠊎報到好無啊？ 係蓋好啦，毋過順序裝顛倒仔呢。 啊？顛倒咧？啊，還慘哦！𠊎做得過試一擺無啊？ 好啊，你再試一擺看啊。 這下為大家來報氣象，這禮拜氣象預報係：禮拜一，落水天；禮拜二，落水天；禮拜三，烏陰天；禮拜四，落水天；禮拜五，好天。仰般啊？𠊎這擺報个著無啊？ 完全正確，恁樣仔，你使得一個人為大家報氣象仔哦。 耶！𠊎乜做得自家報氣象咧，承蒙怡蓉阿姊。 係好朋友，一隻打筋斗，